크게! 안녕하세요. 안녕하세요. 반갑습니다. 광주 되게 오랜만에 온 것 같아요. 공연으로 몇 번을 보기도 하고 그랬는데 이렇게 뻘쭘하게 만나는 거는 광주에서 처음인 것 같은데 아무튼 공연 방금 오늘도 재밌는 시간 보내다 가셨으면 좋겠습니다. 뭐 아무쪼록 먼 길 오신 분들도 계실 테니까 그만큼 기억에 남는 시간 가셨으면 좋겠습니다. 반가워요. 이따가 또 개인적으로 갈게요. 안녕하세요. 안녕하세요. 광주 너무 오랜만인데 반갑게 와주셔서 너무 감사하구요. 여기 다 광주 분들이신가요? 광주 분들 소화도 드릴게요. 다 아는 안녕하세요. 오늘 즐거운 시간 보내고 90일씩으로 들어갔으면 좋겠습니다. 반갑습니다. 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 저희가 저희가 이제 광주에서 하는 건 처음인 것 같아요. 근데 원래는 올해 공연을 부산이랑 대구랑 광주에 하려고 했었는데 여인치가 않아서 부득이하게 사인회로 대체를 하게 되었습니다. 아무튼 그 앞선 두 번의 사인회에서는 재경이가 시간을 너무 오래 끌어가지고 그래서 제가 끝으로 오게 되었어요. 하하하하 어쩔 수 없이 이렇게 됐습니다. 하하 좋은 시간 보내도록 해요. 잘 시작할까? 박수! 하하하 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 하하하